వరదలతో సతమతమవుతున్న ప్రజలకు తూర్పుగోదావరి జిల్లా రాజానగరం ఎమ్మెల్యే బత్తుల బలరామ కృష్ణ బాసటిగా నిలుస్తున్నారు. విజయవాడ ముంపు ప్రాంతాలలో ఆయన పర్యటించారు. వరద నీటిలో దిగి బాధితులకు సహాయం అందిస్తున్నారు. ఆకలితో ఉన్న వారికి భోజనం, నిరాశ్రయులైన వారికి దుప్పట్లు పంపిణీ చేశారు. వరదలతో సతమతమవుతున్న ప్రజలకు తూర్పుగోదావరి జిల్లా రాజానగరం ఎమ్మెల్యే బత్తుల బలరామ కృష్ణ బాసటగా నిలుస్తున్నారు. విజయవాడ ముంపు ప్రాంతాలలో ఆయన పర్యటించారు. వరద నీటిలో దిగి బాధితులకు సహాయం అందిస్తున్నారు. ఆకలితో ఉన్న వారికి భోజనం, నిరాశ్రయులైన వారికి దుప్పట్లు పంపిణీ చేశారు.